বড় সবাই মিলিয়া যে একটা অনুষ্ঠান করছইন, এই অনুষ্ঠানের বিষয়ে দুইটা কথা। বিসমিল্লাহির রহমানির রহিম। আজকে যে অনুষ্ঠান যুব ঐক্য পরিষদর তারার পক্ষ তনে যে উদ্যোগ নেওয়া অইছে, গরিব মানুষর লাগি একটা বহুত বড় আপনার একটা ভরসা, কারণ হয়তো 1000 টেকা দি কেউ কিনিয়া খাইতো পারতো নায়। তারা যে উদ্যোগ নিছইন, অর্ধেক তনেও আরও কম একটা দাম দিয়া যে তারা দিরা, এই উদ্যোগটা তারা নেওয়ার কারণে বা বহুত বিদেশি অকল আছইন, প্রবাসী অকল আছইন বা বহুত দানশীল অকল আছইন, তারা নিজে একলা একলা উদ্যোগ নিতা পারইন না। আমার এই ছোটো ভাইয়াইন্তে, ভাতিজাইন্তে যে উদ্যোগ নিছইন, আমরা ইটার স্বাগতম জানাই। আমরার পক্ষ তনে, আমার এলাকার পক্ষ তনে যারা এগুরে ইনভাইট করছইন, যারা সহযোগিতা করছইন, ভবিষ্যতে ইনশাআল্লাহ আপনারা আরও করতা। আর ই যেভাবে স্বচ্ছভাবে যে এগুলারে পরিচালনা করা অর, যারা এগুর দায়িত্বশীল আছইন, তারা যেভাবে পরিচালনা কররা, ইনশাআল্লাহ আশা করি মনে হয় এগুর কুনু প্রশ্নবিদ্ধ থাকবো। আর আমরার যারা, জি, আমার পরিচয়, আমার নাম মোহাম্মদ ফখরুল ইসলাম, 3 নম্বর রোডর বাসিন্দা, 28 নম্বর ওয়ার্ডর ভোটার। তো পরিচয় বড় জিনিস না, যে জিনিস আমারে আরবার তারা পদও একটা রাখছইন পরিষদর, সমিতির উপদেষ্টা। তো আমরা আপনারার গেছে অখান কইরাম, আমি দেশবাসীর গেছে কইরাম, যারা আমরার ইগু দেখবা বা দেখছইন, যারা ইনো সহযোগিতা করছইন, ইনশাআল্লাহ ভবিষ্যতে আপনারা আরও করবা, আপনারার দ্বারা আরও গরিব মানুষ উপকৃত হবো, এই বলিয়া আমি আপনারার গেছে বিদায় নিলাম। আসসালামু আলাইকুম। ধন্যবাদ।